大家好，𠊎係吳明香老師，今晡日愛來帶大家做抗力球運動。今晡日𠊎有帶玉蓮老師、素珠老師，大家來跈𠊎俚老師共下來做抗力球運動，記得愛準備無輪个凳仔，還過一隻抗力球。無抗力球，𫣆用礦泉水的水瓶、毛巾也可以哈。好，大家準備好吂？我們來準備開始囉。若腳踭吼，腳踭，腳踭，腳踭踩地板。放鬆，放鬆若腳踭吼，膝頭愛彎。準備手擎上去，上去，上去。手擎上去，擎上去，繼續擎上去，送球仔送到頂高。好，準備，準備，換手，上去，上去。過來，毋好停哦。送上去，送上去，毋好憋氣哦，隨時都愛吐氣哦。哦，換手，準備旁邊，旁邊打開來，準備換手，換手，過換手。換手，換手，過換手，過換手。好，換手，頂高放下來，旁邊放下來，頂高放下來，旁邊夾个上去，旁邊上去，旁邊頂高，旁邊頂高，旁邊頂高，旁邊過兩擺哦。準備換手，頂高下來，頂高下來，準備旁邊，旁邊轉來，旁邊頂高，頂高下來，旁邊換，頂高，旁邊準備，夾个囉，頂高旁邊，頂高旁邊，繼續。準備兩隻手搖搖啊！準備送上去，上去下來，打開來，上去下來，換手再來，上去換手打開來，上去換手，過來，上去放下來，打開來，上去放下，打開來，上去放下來，打開，過來一擺。盡好，好，過來，上去放下來，打開來，上去放下來，打開，夾个囉，上去，上去左手，上去換手，上去換手，上去換手，上去，愛記得手愛換哦。上去換片，上去換片，上去換片，準備哦。上去從頭來，上去放下來，上去放下來。換手。換手旁邊。準備換手。準備換手，上去，上去，換手。準備過換手，賰下七兜仔哦。換手。準備換手旁邊。盡好，盡好。換手。手愛伸直哦。準備換手，頂高旁邊，頂高旁邊，頂高換手，頂高旁邊，頂高旁邊。準備兩隻手，上去下來，打開合來，上去下來，打開合起來，上去下來，打開合起來，上去下來，打開較遽囉。上去打開，上去打開，上去打開，上去打開。準備，愛換手囉。好，來，左右搖搖啊，搖搖啊。準備正手，送出去，送出去。換手。過換手。過換手。過換手。換手。換手兩下。換。過換手。換手。換手。過換手。一下一下囉，一下一下。手愛鬆下軟兜仔哦，鬆下軟，鬆下軟。準備愛換動作囉，從頭放下來，從頭放下來。換手囉，上下，上下，上下。準備哦，過一擺換手，旁邊轉來，旁邊轉來。準備換手，轉來。準備上去，上去下來，旁邊換手，上去下來，旁邊換手，上去下來，旁邊換手，上去下來，旁邊遽个囉，上去旁邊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 ，過來，最尾一擺兩隻手，一下，打開，合，上下，打開，合，上去下，打開，合，上去打開來，最尾兩擺，上下旁邊，上下旁，愛遽个，上去旁邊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 。來，最尾兩擺囉。還有一擺。手來，轉轉啊，轉轉啊，轉轉啊。若腳乜做得扭來扭去，球仔攏腳無共片哦，扭到無共片。著著著，就係恁樣繼續做，毋好停哦。準備腳慢慢仔打開來。送到頭前去，送到頭前勼轉來，送到頭前勼轉來，出去轉來，送出去，送轉來，送出去，送轉來，送出去，正片，一下轉來，兩下轉來，出去轉來，出去過來，出去轉來。好，頭前囉，一、二轉來，出去換片，一、二換片，中央，兩下，旁邊，轉來，旁邊，中央，轉來，旁邊，過一擺，中央，轉來，遽个囉，一下兩下，一下兩下，中央兩下，旁邊旁邊，中央兩下，旁邊旁邊，中央兩下，旁邊，最尾兩擺。加油哦！盡好！來搖搖啊！欸，盡好盡好，就出汗囉。手愛掌頂高底下，頂高底下。準備个手伸上去，伸上去，and換手。過換手。換手。轉旁邊囉，一下、兩下、三下，換片。過換片。換片。換片。過換片。And兩隻手左右擺，and。繼續，手愛轉，左右左右，and盡好。好，大家今晡日做實在實在盡好盡好哦。恁樣歇睏一下吼，頭調整一下呼吸哦，吼。